ครั้งนะครับกับการรีวิวนะครับจาก CBS Star UK Shop นะฮะก็หลังจากที่ผมไม่ได้รีวิวท้าแบบนานแสนนานนะฮะวันนี้ก็หายไปเป็นปีนะครับกลับมาพร้อมกับการความรู้ใหม่ในการคัสตอมรองเท้านะครับอย่างเช่นคู่นี้นะครับเป็น Air Jordan 1นะครับสีที่เห็นก็คือ Royal Blue นะครับแต่ว่าเดิมเนี่ยสีของมันเนี่ยจะเป็นตัวนี้นะครับนี่นะครับก็คือเป็น Air Jordan 1 Cyber Monday นะครับที่เพิ่งออกเมื่อปีที่แล้วนะครับก็คือด้วยตัวหนังด้วยตัวองค์ประกอบของตัวรองเท้านะครับเนื่องจากเป็นทรงที่เป็นตัวไฮแล้วก็เป็น OG ก็คือมีนิกกี้แอร์นะครับแล้วก็ทรงเนี่ยก็เป็นตัวไฮซึ่งสามารถที่จะแปลงให้มาเป็นตัวนี้ได้นะครับเดี๋ยววันนี้ผมจะมาไกด์เพื่อนๆว่าผมมีวิธีการทำยังไงบ้างนะครับนี่คือวิธีส่วนตัวของผมที่ผมลองทำมาดูนะครับโอเคครับนะฮะกลับมานะครับเริ่มต้นนะฮะเราก็จะเอาตัวเชือกเนี่ยออกก่อนนะครับก็ Yeah I gave you everything and you walked away late night ต่อมานะฮะก็อีกอย่างนึงที่จะขาดไม่ได้นะฮะก็คือตัวเทปกาวนะเพื่อที่จะ1นะฮะก็คือใช้ในการไอ้ตัวใช้ตัวนี้นะฮะตัว Letter Prepare เนี่ยในการเช็ดตัวรองเท้าเนี่ยให้พร้อมที่จะลงสีก่อนนะฮะแล้วก็หลังจากนั้นเนี่ยเรายังใช้ประโยชน์จากมันอีกก็คือในการลงสีพื้นนะฮะรองพื้นก็คือใช้สีขาวเนี่ยรองพื้นตัวนี้อีกทีนึงโอเคนะเดี๋ยวเราจะเริ่มกันเลยนะครับโอเคครับหลังจากที่ผมได้แปะสก็อตเทปนะครับเพื่อที่จะทำการล้างตัวน้ำยาที่เขาเคลือบไว้นะครับตั้งแต่แรกเนี่ยก่อนเพื่อที่จะลงสีเนี่ยครับก็จะแปะสติ๊กเกอร์ในส่วนที่เราต้องการให้มันเป็นสีดำเนี่ยพิงเอาไว้นะครับก็คือละเอียดตรงนี้ก็ค่อนข้างสำคัญมากนะฮะก็คือถ้าเราปิดแปะได้เนียบเนี่ยเราสามารถที่จะบอกได้ว่าเราก็จะทำการเพ้นท์เนี่ยได้เนียบมากขึ้นนะครับโอเคเดี๋ยวต่อไปผมจะใช้ตัวLetter Prepareนะครับแล้วก็เช็ดนะครับตัวไอ้น้ำยาเคลือบตรงนี้ออกเพื่อที่ลงสีต่อไปนะครับตัวสำลีนะฮะก็จะเป็นแบบกลมนะฮะก็จะถนัดมือมากกว่านะ Waking up in cold sweat said the thought of her just leaving but the more I think about it I'll be good without it I ain't even really true You don't have to call baby no no I'ma be alright tonight Yeah You don't have to call babyFollow me right, babe. Tell me what you think.
really know what to do. Never gonna do no wrong to you. Cause we both been hurt, baby. I know you're keeping up.
keeping up. Keeping up with your favorite show. Keeping up, baby, on the low. I know you're keeping up. I know you're keeping on. Everybody friendly, but they ready for the kill. No more karaoke, man, I do this shit for real, yeah. And I'm sure you know all about it. I hate to do it, but you're leaving me no choice. I wanna toast with who I came with. Don't need no fake shit. Call New York, Skype LA, different shit every day. And I'm sure you heard all about it. Because you're keeping up. I know you're keeping up. I know you're keeping up. I know you're keeping up. Keeping up with your favorite show. Keeping up, baby, on the low. I know you're keeping up. I know you're keeping up. Keeping up with your old niggas, and I ain't got the time for it. Broke chest, don't shoot the kid. Guess I feel like time for it. I'm back in action, I'm back in action. I'll call some moms and we'll get it bracking. Good morning, text a good evening. Sex is there and I'm next but won't catch me lacking. Car creeping up, it's you speaking up. Cause that thing running out on me. Know you've been around the bases with several faces. Girl, just follow this wave, wave, wave. Wife was in fuck in the morning. My other bitch hit me like, hey, baby, how you today? But I don't say numbers, can't trust them. Cause all these girls now. I know you're keeping up. Keeping up with your work. I know you're keeping up. Keeping up with your work. I know you're keeping up. Keeping up with your work. I know you're keeping up. Keeping up with your work. Keeping up with your work. Keeping up with your favorite show. Keeping up, baby, on the low. I know you're keeping up. I know you're keeping up. Hold up! I wanna sit you down and sit you down. Wrap my arms around you. Yeah, girl. I'm no worry about nobody else. It's just me and you tonight. No, I don't wanna fuss and fight. I just wanna make things right. Girl, you deserve it. I swear, I swear. Too much going on, wait a minute. Try and hit the road, make these niggas pay attention. But you been right there, holding on till I finish. You wait right there, girl, I swear you about to get it. No, no, I swear that you're killing these hoes. And I don't think that you be knowing you got me on top of the globe. And I don't wanna let you go. They don't even have to know. You just gotta let me know, babe. See that she left her, I'm killing the game. I hope that this never change. I feel like we one in the same, like one in the same. Ooh, yeah, yeah, yeah. Hey. Worry about nobody else. Yeah. You're all that matters to me. When the chips are down, I wanna be around. Okay, นี่ครับรอบที่2นะฮะเดี๋ยวเราจะมาเก็บตกรอบที่3กันอีกทีนะฮะสังเกตว่าเวลาสีที่ผสมกับดอลเลอร์เข้าไปเนี่ยสีมันจะด้านๆอย่างนี้ฮะมันจะไม่ค่อยสะท้อนเงาเท่าไหร่
โอเคครับเดี๋ยวเรามาต่อรอบที่3นะฮะ Now that you're someone acting different in the light Oh baby no don't you try It's crazy how good you hide I isolate myself from you Yeah I isolate myself from you Yeah Cause to me you're gone into a different side From you, I isolate myself from you. Yeah, I isolate myself from you. Yeah, 'cause to me you're gone. It's a different song. So I isolate myself from you. Ooh. Don't blame the weed on any temporary phase. You make excuses while expecting me to stay. Oh baby, don't you defy me. It's your weakness, don't deny me. How many times can I forgive you all the same? How many guys have you mistreated all the way? Oh baby, why are you crying? It's forever worth a diamond. I isolate myself from you. Yeah, I isolate myself from you. น้ำเงินนะฮะ Royal Blue นะครับทั้งหมดเรียบร้อยละนะเดี๋ยวก็ตรงนี้เดี๋ยวเราจะมาเก็บกันอีกทีตรงคอช่วงขอบช่วงนี้ฮะช่วงขอบระหว่างสีดำกับสีน้ำเงินนะเราจะมาเก็บขอบอีกทีนะครับแล้วก็เดี๋ยวจะเพ้นต่อไปจะเพ้นตัว Lady Anne นะครับให้เป็นการเป็นสีน้ำเงินนะเดี๋ยวเราจะดูกันต่อโอเคครับต่อมานะครับผมจะทำการทาตัวโลโก้ Nike Air ตรงสบู่ตรงนี้ครับเนื่องจากว่าตัววัสดุเนี่ยมันเป็นผ้านะผมก็จะใช้ตัว GC900 นะครับผสมกับตัวสีนะฮะเพื่อที่จะเอาไปเพ้นบนตัวผ้าเนี่ยเพื่อให้มันไม่หนาเกินไปI'm not afraid to be me.
If you need it, I can say my name. I just hope I see you later. Maybe that way you'll eventually repeat it. I ain't preen, I just seen you from a distance. Yeah, try to pull you in, tug of war shit. If I had to draw, okay, fuck it, I purposely put a short stake first. You gotta tell me what your name is. I done took your clothes off in my head. The way your body looking, I don't need a yellow sign. It should probably shake caution instead. Friend first, I already know the deal. Just need a moment to recoup. I could be your man and your friend, that was up. No, you ain't expecting what's in the like truth, God. I like the way you look, you got no attitude. That smile up on your face, that's why I'm after you. That girl, is you down tonight? I'd like to take you out. And if you don't oblige, she'll probably say it now, so say it now, that right. She'll probably say it now, so say it now, that right. She'll probably say it now, so say it now, that right. She'll probably say it now, so say it now, that right. She'll probably say it now, so say it now, that right. No, I can't sleep alone. โอเคครับหลังจากที่เราเก็บงานแล้วนะครับก็คือทาสีตรงเนี้ยอัปเปอร์นะฮะก็คิดว่าค่อนข้างที่จะ 100% แล้วเดี๋ยวเราจะทำการเคลือบนะฮะสีที่เราทำการทาไปแล้วนะฮะก็คือ2คู่นี้นะฮะ2ข้างเนี้ยก็คือข้างเนี้ยทำการเคลือบไปแล้วนะฮะสังเกตว่ามันจะเงาๆกว่าเห็นมั้ยฮะแต่ว่าอันเนี้ยมันจะยังด้านๆอยู่นะฮะซึ่งสิ่งที่เราใช้กันก็คือเป็นตัว Matte Finisher นะครับแล้วก็อีกตัวนึงที่ผมใช้เนี่ยก็คือ Dollar นะฮะ Matte Finisher เนี่ยมันจะทำการเคลือบแต่ว่าออกมาเนี่ยมันจะยังเงาอยู่ผมจะใช้ดอลเลอร์เนี่ยผสมเข้าไปนิดหน่อยนะฮะซึ่งผมก็จะใช้ตัวอันนี หลังจากที่เราทำการเคลือบสีนะครับด้วย Matte Finisher เรียบร้อยนะฮะก็สังเกตว่าก็จะเงาขึ้นมานิดนึงนะฮะก็คือแบบนี้ถือว่าโอเคละนะครับต่อไปเสร็จต่อไปเนี่ยเราทำการย้อมพื้นนะฮะจากพื้นสีขาวเนี่ยให้กลายเป็นพื้นสีน้ำเงินนะฮะโดยที่อุปกรณ์ที่ผมจะใช้นะฮะก็คือจะเป็น2ตัวนี้นะฮะBlue Lateral นะครับแล้วก็So Bright นะครับโดยทั้ง2อันนี้จะผสมกันในอัตราส่วน1ต่อ1นะฮะซึ่งอันเนี้ยผมก็ได้ผสมกันไปแล้วนะฮะอีกขั้นตอนนึงก็คือเราต้องหาตัวสก็อตเทปนะฮะเพื่อที่จะแปะขอบด้านข้างเนี้ยให้งานออกมาเนี่ยได้เรียบแล้วก็เนียนที่สุดนะครับโอเคเดี๋ยวเราจะมาเริ่มกันเลยครับหลังจากที่เราทาสีน้ำเงินนะฮะจนแห้งนะครับเดี๋ยวเราก็ทำการเช็ดออกก่อนนะฮะเพื่อที่จะเอาสีที่มันตกค้างอยู่เนี่ยออกไปนะฮะก็คือสิ่งที่ใช้ก็คือน้ำยาล้างเล็บนะครับยาล้างเล็บแล้วก็สบู่ก้อนนะครับเดี๋ยวเราจะเริ่มเช็ดออกกันเลยครับWe'll be right back.
อเคละสำหรับครั้งแรกนะครับอาจจะทาเพิ่มอีกสักครั้งหนึ่งนะฮะเพื่อให้สีเนี่ยมันติดได้มากขึ้นกว่านี้นะฮะเราค่อยเช็ดอีกทีโอเคนะครับโอเคครับก็หลังจากที่เราทำความสะอาดเช็ดพื้นมาแล้วครับนี่ก็ทั้งหมดนี้ครับผมทำประมาณ3รอบนะโดยที่ทิ้งตากแดดไปบ้างนะครับเพื่อให้สีเนี่ยมันติดทนลงไปในตัวยางมากขึ้นนะก็สีออกมาน่าพอใจนะครับเมื่อเทียบกับตัวสีเรย์บูที่ผมเทนไปด้านบนนะก็ถือว่างานชิ้นนี้ครับทำออกมาได้ค่อนข้างพอใจนะครับในส่วนตัวของผมนะก็เอามาเป็นอย่างนี้ก็ตรงชั้นอะไรเงี้ยครับรายละเอียดตรงนี้ผมก็จะพยายามเก็บให้เยอะที่สุดก็ตรงได้ตรงนี้นะฮะที่ได้ผ้าตรงนี้ผมก็ทาสีดำให้เหมือนกับการเย็บได้จริงๆนะก็ด้านหน้าด้านหลังก็ถือว่าพอใจในระดับหนึ่งนะครับก็คือสีที่เคลือบไว้เนี่ยนะฮะผมก็ลองเอาผ้าเช็ดดูละในบางทีที่มันมีเปื้อนไปบ้างก็เช็ดก็ถือว่าสีไม่ได้ลอกหลุดออกมาอะไรนะฮะคิดว่าน่าใส่น่าจะใส่ได้แบบสบายๆนะครับไม่ต้องคิดอะไรมากก็คือไม่รู้ว่าเวลาให้มันโดนน้ำเนี่ยมันจะเลอะพื้นหรือเปล่าแต่ว่าเท่าที่ผมลองเอาน้ำเปล่าเช็ดเนี่ยสีไม่หลุดออกมาเลยฮะแต่ว่าถ้าเอาเป็นพวกน้ำยาล้างเล็บหรืออะไรอย่างเงี้ยที่มันเป็นแอลกอฮอล์ก็มันจะมีสีหลุดออกมานะฮะอันนี้เป็นเรื่องปกติโอเคก็ขอบคุณที่ลองติดตามกันนะครับนะฮะก็เดี๋ยวถ้ามีการคัสตอมรองเท้าหรือว่ามีความรู้ใหม่ๆอะไรอย่างเงี้ยที่ผมจะสามารถมาแชร์ให้กับเพื่อนๆได้ครับผมก็จะพยายามเอามาแชร์ให้กับทุกคนนะฮะให้มาลองเล่นกันดูโอเคครับวันนี้ก็ยังไงก็ขอบคุณที่ติดตามนะฮะแล้วก็คลิปอาจจะมีการหัวมาบังอะไรบ้างนะครับเพราะว่าผมถ่ายเองแล้วก็ถ่ายครั้งแรกนะครับก็ยังไงก็ขออภัยไปด้วยยังไงก็ติดตามมาใหม่แล้วเจอกันคลิปหน้าครับผมสวัสดีครับ